హరే కృష్ణ. ప్రతి ఒక్క భక్తులకి పేరు పేరున అందరి పాదాలకి నా శిరస వందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారైన హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు నా చేత మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నా చేత ఎంత మేరాన్ని పలికిస్తారు, నేను ఎంత మేరాన్ని పలుకుతాను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. हे कृष्ण करुणा सिंधु दीन बंधु जगतपते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरंगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वंशाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताक स्वामिन इति नाम्नि. नमो आचार्यपादाय निताय कृपप्रदायिने गौरकथा दमदाय नगरग्रामतारिणे. नमः ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नाम्नि. नमस्ते सरस्वती देवे गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशतारिणी. श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्त वृंदा. हरे कृष्ण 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 हरे हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण. దయచేసి హరే కృష్ణ అందరికి దయచేసి ఎవరైనా హ్యాండ్స్ రేస్ చేయండి. ఎవరైతే జయ రాధా మాధవ్ పాడతారు దయచేసి ఎవరైనా రాధా మాధవ్ జయ రాధా మాధవ్ కీర్తన పాడండి. అండ్ హరే కృష్ణ మహామంత్రం 3 సార్లు మిగతా వాళ్ళ చేత కూడా కీర్తన దయచేసి చేయించండి. దయచేసి హ్యాండ్స్ రేస్ చేయండి ఎవరైతే జయ రాధా మాధవ్ పాడాలనుకుంటున్నారు. राजेश्वरी माता जी. हरे कृष्ण प्रभु जी. हरे कृष्ण. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. जय राधा माधव कुंज विहारी. जय राधा माधव कुंज विहारी. जय गोपी जन वल्लभा. जय गोपी जन वल्लभा गिरिवरधारी. जय गोपी जन वल्लभा गिरिवरधारी. यशोदनंदन व्रज जन रंजन. यशोदनंदन व्रज जन रंजन. यमुना तीरा वनचारी. यमुना तीरा वनचारी. जय राधा माधव कुंज विहारी. जय राधा माधव कुंज विहारी. हरे कृष्ण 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 हरे हरे. हरे राम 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 हरे हरे. हरे हरे कृष्ण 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 हरे हरे. हरे राम हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे. हरे राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे हरे. हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे. हरे राम राम राम
హరే హరే Hare Krishna, హరే Hare కృష్ణ కృష్ణ Krishna కృష్ణ Krishna, Hare హరే Hare, హరే హరే Hare హరే రామ హరే హరే రామ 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 Rama రామ హరే హరే హరే. హరే. श्री श्री राधा गोविंद की जय। हरे कृष्ण प्रभु जी, धन्यवाद। ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయే. తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ Shloke, భక్తిర్భవతి న ఇష్టికే. భవతి నైష్టికీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రత్యేక ప్రభు. భక్తులకి పేరు పేరున మీ అందరికీ పాదాలకి నా వందనాలు. మీరు అర్పించే హరికృష్ణాలు అన్ని కూడా నేను నా గురువు గారి యొక్క పాదాల దగ్గర అర్పిస్తున్నాను. హరే కృష్ణ ప్రభు. జనార్దన్. హరే కృష్ణ. 3వ స్కందం 20వ అధ్యాయం 19వ శ్లోకము. విససర్జాత్మనః కాయం నాభినందస్తమోమయం జాగృహుర్యక్షరక్షాంసి రాత్రిం క్షుత్రుత్సముద్భవాం. Translation: out of disgust, Brahma threw off the body of ignorance, and taking this opportunity, yakshas and rakshasas sprang for the possession of the body, which continues to exist in the form of night. Night is the source of hunger and thirst. So, Brahma ఇంతకు ముందు ఆయన సృజన ఏ రకంగా చేశారనే దాని గురించి చెప్పారు 18వ శ్లోకంలోని. అతను తన నీడ నుంచి అతను అజ్ఞానం, అంధకారం అవంతటినీ కూడా సృజింపజేశారు. సో ఇగ్నోరెన్స్ అంటే అజ్ఞానం. అజ్ఞానాన్ని వాటన్నిటినీ కూడా వారు సృజింపజేశారు జీవాత్మల కోసమని తన నీడ నుంచి. సో అది 5 రకాలు: తామిశ్రం, అంధతామిశ్రం, తమస్సు, మోహం అండ్ మహామోహం. సో ఇవన్నీ కూడా ఏంటి అని అంటే అజ్ఞాన అంధకారాల్లోని నెట్టివేస్తాయి. సో జీవులు కోరుకున్నదే ఇది, జీవులు కావాలనుకున్నదే ఇది. ఎందుకనంటే భగవంతుడు వద్దు అని అనుకుంటున్నారు. సో భగవంతుడు వద్దు అని అనుకున్నారు అని అంటే అది ఇబ్బందికరమైన పరిస్థితి, చాలా చాలా ఇబ్బందికరమైన పరిస్థితి అది. సో కానీ అంత ఇబ్బందికరమైన పరిస్థితుల్లోని ఎప్పుడైతే జీవులు ఉండాలి అని అనుకున్నారో, ఇప్పుడు మామూలుగా దీన్ని మనం కంపేర్ దేంతో చేయొచ్చు అని అంటే, పిల్లలు తల్లిదండ్రుల దగ్గర నుంచి దూరం అయిపోవాలనుకుంటే, నాకు ఈ తల్లిదండ్రులు వద్దు, నన్ను ఎప్పుడు కష్టపెడుతుంటారు, ఎప్పటికప్పుడు చదువుకోమంటారు, మొబైల్ అవేవి చూసుకోవద్దని అంటారు, వారికి నచ్చినట్టుగా బట్టలు వేసుకోమంటారు, ఎప్పుడు చూసినా సరే కూడా ట్రెడిషనల్ గా ఉండాలంటారు. నాకు అది నచ్చదు, నాకు స్టైలిష్ గా ఉండాలని అనుకుంటున్నాను. నా తల్లిదండ్రి వాళ్ళు ఏ రకంగా అయితే వాళ్ళు ఇండిపెండెంట్ గా ఉన్నారు, నేను కూడా అదే రకంగా ఇండిపెండెంట్ గా ఉండాలనుకుంటున్నాను. నా మిత్రుల్ని నేనే చూస్ చేసుకుంటాను. నేను ఎవరితో పాటు ఉండాలనుకుంటున్నానో, ఎవరితో మాట్లాడాలనుకుంటున్నాను, ఎంతసేపు ఉండాలనుకుంటున్నానో అది నేనే చూస్ చేయాలనుకుంటున్నాను. నా తల్లిదండ్రుల వల్ల సజెషన్స్ అవంతా నాకు వద్దు అని ఎవరైతే అనుకుంటారో వారికి చూసేదానికి వారి లోకం అంతా కూడా అద్భుతంగా అనిపిస్తుంది. కానీ వారు ఉండేదంతా కూడా ఒక అసహనీయమైన, చాలా నీచమైన
కండిషన్స్లో వాళ్ళు ఉంటున్నారు. అది వాళ్ళకి తెలియదు. వాళ్ళు దాన్ని వాళ్ళ ఫ్రీడమ్ అనుకుంటారు. సో తల్లిదండ్రుల దగ్గర ఉన్నంత దాకా వారికి వేళకి ఆహారము, వేళకి నిద్ర, వారికి వేసుకోవాల్సిన దుస్తులు, వారికి కావాల్సిన వారి అవసరాలు అన్నీ కూడా పూర్తవుతూ ఉంటాయి. వారి లగ్జరీస్ పూర్తి కాకపోవచ్చు, కానీ వారికి ఏదైతే వారి హితంలో ఉన్నదో అన్నీ కూడా వారి తల్లిదండ్రులు వారు అడగక ముందే వారికి పూర్తి చేస్తూ ఉంటారు. కానీ ఎప్పుడైతే వారు వారి తల్లిదండ్రులను వద్దని అనుకుంటారో వారు బయటికి వెళ్ళిపోతారు. మరి అలాంటప్పుడు ఏంటి అని అంటే వారికి కూడా మాయ అనేది కమ్ముకోబోతుంది. వారు ఎంత దయనీయమైన స్థితిలో ఉన్నా సరే కూడా దాంట్లోనే వారు హ్యాపీనెస్, సుఖాన్ని వెతుక్కుంటారు. ఇల్లు చిన్నదైతే ఏమైంది, మిత్రులు తాగుబోతులు తిరుగుబోతులు అయితే ఏమైంది, నాకు ఫ్రీగా ఉంటున్నాను, నేను వాళ్ళతో ఎప్పుడు కావాలంటే అప్పుడు మాట్లాడుకోవచ్చు, ఏం కావాలంటే అది చేయొచ్చు, ఎంత రాత్రైనా బయటకు తిరగచ్చు. కానీ ఎప్పుడైతే రాత్రిపూట పోలీసులు వచ్చి వాళ్ళని కొట్టి పోలీస్ లాకప్లో వేసి పెడతారో అలాంటప్పుడు వారికి తెలుస్తుంది ఇబ్బంది అంటే ఏంటి అని. కానీ అప్పటిదాకా వారికి అజ్ఞాన అంధకారం అనేది వారిని కమ్మివేసించుతుంది. మాయలో ఉంటారు కాబట్టి మాయలో నుండేంత దాకా వారికి వారు చేస్తున్నవన్నీ కూడా ఆనందప్రదాయం అనేది అన్నట్టుగా అనిపిస్తుంది. అదే రకంగా భగవంతుడు కూడా ఏంటి అని అంటే జీవులకి వారందరూ కూడా భగవంతుడి నుంచి వేరైపోయి వారి జీవితాన్ని వారు కొనసాగించాలనుకుంటున్నారు ఒక అధిపతిలాగా. ఆ అధిపతిలాగా వారు కొనసాగించాలి అని అంటే యాక్చువల్గా అయితే వారి అధిపతి ఎవరు, మనం ఎవరము కూడా అధిపతులం కాదు. అధిపతిగా ఉండాలనే ప్రయత్నంలో ఉన్నాము, ఆ మాయలో ఉన్నాము, మనం అధిపతి అని అనుకుంటున్నాం. కాబట్టి ఆ ఆధిపత్యాన్ని మనం స్వీకరించాలి, మనమే అధిపతి అన్నట్టుగా అనుకోవాలి అని అంటే ఊర్ధ్వమూల మదశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంశియస్య పర్ణాని యస్తం వేదస వేదవితు. భగవంతుని లోకంలో అయితే కుదరదు, ఎందుకంటే అక్కడ పరమసత్యం మాత్రమే ఉంటుంది అక్కడ. అండ్ ఆ పరమసత్యం ఎవరికి నచ్చుతుంది అని అంటే సత్యం శివం సుందరం. శివుడు భగవంతుడికి, దేవాది దేవుడైన కృష్ణుడికి పరమ భక్తుడు కాబట్టి ఆ సత్యం, పరమసత్యమే భగవంతుడి యొక్క పరమసత్యం, అంటే భగవంతుడే పరమసత్యం కాబట్టి అతను యాజ్ ఇట్ ఈస్ గా తెలుసుకోవడం శివుడికి నచ్చుతుంది. ఎందుకనంటే భక్తుడు కాబట్టి. భక్తులకందరికీ కూడా భగవంతుడు యథావిధిగా అతను పరమసత్యం అనే విషయాన్ని ఎరిగి ఉంటారు కాబట్టి వారికి నచ్చుతారు భగవంతుడు. కానీ ఎవరైతే జీవులు భగవంతుడిని పరమసత్యంలాగా భావించకుండా, కృష్ణుడిని పరమసత్యంలాగా భావించకుండా వారే భోక్తలు అన్నట్టుగా అనుకుంటారో వారు, భగవంతుడు యాక్చువల్గా భగవద్గీతలో చెప్పారు. సో ఇది అన్ని దీనికి అతనే భోక్తారాం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం. సో సుహృదం సర్వభూతానాం. సో అతను అన్ని యజ్ఞాలకి, యాగాలకి, అన్నిటికీ కూడా అతను భోక్తాని. కానీ జీవులు ఎవరైతే భగవంతుడి నుంచి వేరైపోతారో వారు అనుకునేది ఏంటి అని అంటే భక్తులకు తెలుసు కృష్ణుడే అన్నిటికీ ఇది భోక్త అని. కానీ అభక్తులు ఎవరైతే ఉంటారో, ఎవరైతే భగవంతుడి నుంచి వేరైపోయే దీంట్లో ఉంటారో వారు ఈశ్వరోహం అహం భోగి అనుకుంటారు, సిద్ధోహం బలవాన్ సుఖి, అతనే భోగి అని అనుకుంటారు, సర్వముకి అతనే భోగి అని అనుకుంటారు, అతని కోసమని అన్ని సృజింపజేయబడ్డాయి అనుకుంటారు. కాబట్టి ఆ రకంగా మాయలో ఎవరైతే ఉంటారో వారి కోసమని, మరి వారి అజ్ఞానం వల్ల వారి చుట్టుపక్కల కూడా వారికి అజ్ఞాన అంధకారంతోనే వారికి సృజింపజేయాలి. లేదనంటే వారు ఆనందపడలేరు. ఏంటి ఎక్కడ చూసినా భగవంతుడు ఆధిపత్యమేనా అని అనుకుంటారు. కాబట్టి వారికి వారి అనుకూలమైన పరిస్థితులు వారికి సృజింపజేయాలి. అందుకోసమని బ్రహ్మగారికి నచ్చినా నచ్చకపోయినా తామిశ్రము, అంధతామిశ్రము, తమస్సు, మోహము, మహామోహము అనే ఈ 5 రకాల అంధకారాల్ని సృజింపజేశారు. కానీ ఆయనకి ఏ మాత్రం కూడా నచ్చలేదు. ఇది ఏంటిదంతా, నేను ఎందుకు సృజింపజేస్తున్నాను, నేను ఇవి సృజింపజేయాల్సిన అవసరం ఏమొచ్చింది, నేను నా జీవితాన్ని ఒక భక్తుల్లాగా నేను గడపాలనుకుంటున్నాను, నేనెవరినైతే సృజింపజేస్తున్నానో వారు కూడా భక్తుల్లాగానే ఉండాల్సింది పోయి నేను నా చేతులారా వారికి అనుకూలమైన పరిస్థితులు సృజింపజేయటం లేదు సరికాదా, వారికి ప్రతికూలమైన పరిస్థితులను నేను సృజింపజేస్తున్నాను, ఇది ఒక భక్తుడుగా నాకు తగునా అనే భావనతో ఉన్నారు బ్రహ్మగారు. ఎందుకనంటే
భక్తులు అనేవారు ఎలా ఉంటారంటే, సరైన నిజమైన వైష్ణవులు ఎలా ఉంటారంటే పరదుఃఖ దుఃఖి. అతను కూడా ఒక జీవాత్మ. మిగతా జీవాత్ములందరినీ కూడా ఈ రకంగా నేను సృజింపజేస్తున్నానేంటి, నా వల్ల ఇంత పెద్ద పాపం ఎలా జరుగుతోంది, ఎందుకు చేస్తున్నాను నేను ఈ పాపాన్ని, నా కర్తవ్యం కోసం నేను చేయాల్సింది ఉంటుంది కానీ ఎందుకు అనే భావనతో ఆల్రెడీ ఒకసారి అతను భక్తుల్ని సృజింపజేయాలని అనుకున్నారు, కానీ కాలేదు. సో ఈ రకంగా ఇతను ఎంత ప్రయత్నిస్తున్నా సరే కూడా తప్పటం లేదు. అజ్ఞాన అంధకారంలో ఉండే వారినే సృజింపజేయాలనుకుంటున్నారు, అది చేయాల్సింది వస్తుంది. సో అందుకోసమని ఇటువంటి అజ్ఞాన అంధకారాలతో నిండున్న ఈ శరీరాన్ని అతను బాధతోని, అసహ్యంతోని అతను విసిరివేశారు. మరి అవకాశవాదులు ఇప్పుడు కూడా మనకి ఇదే జరుగుతుంది. మీలాంటి భక్తులు ఎవరో ఒకరిని పిలిపించి భగవద్గీత, భాగవతం క్లాస్లోని వాటిలోని జాయిన్ చేయించాలనుకుంటారు. వారికి ఏదో రకంగా హరే కృష్ణ మహామంత్రం వారి చెవిన పడాలి అనే భావనతోని, ఒక సద్భావనతోని మీరు నలుగురిని పిలిపించాలనుకుంటారు. తెలిసిన వాళ్ళకి ఎవరికొకరికి చెప్పాలనుకుంటారు. సో వారిని పిలిపించిన తర్వాత వారు ఒకసారి మీ మీద అభిమానం కొద్దీ సరే వింటానులే అంటారు. ఒకసారి లాగిన్ అవుతారు, కొద్దిగా వింటారు. దాని తర్వాత వాళ్ళు కొన్ని పాయింట్స్ మాత్రం రాసుకునేసి ఇది చెప్పారు అన్నట్టుగా వాళ్ళు నెక్స్ట్ టైం మళ్ళీ లాగ్ ఆఫ్ అయిపోయి నెక్స్ట్ మీరు ఎప్పుడైనా కాల్ చేసినప్పుడు విన్నాను నేను, ఇది చెప్పారు కదా అని అంటారు. కానీ వారు యాక్చువల్గా పెద్దగా ఇంట్రెస్ట్ చూపించరు. వారికి ఏంటంటే ఇటువంటి క్లాసెస్ భగవంతుడి గురించి చెప్పేవి అవంతా కూడా వారికి అది కొద్దిగా బోరింగ్గా అనిపిస్తుంది. అదే అటువంటి వారికి ఏదైనా సినిమా కథలు చెప్పండి, ఈ హీరో విలన్ ఇలా కొట్టాడు, విలన్ ఎగిరి అక్కడ పడ్డాడు అంటే గ్రామ్య కథలు ఇదంతా కూడా. ఇటువంటివి వినేదానికి చాలా మంది ఇంట్రెస్ట్ చూపిస్తారు. శ్రీల ప్రభుపాదుల వారు దీన్నంతా చెప్తారనమాట. ఎవరైతే గ్రామ్య కథలు వింటారో, గ్రామ్య కథలు మాట్లాడుతూ ఉంటారో వారు కప్పలాంటి వారు, వర్షాకాలంలో కప్పలాంటి వారు. కప్ప కూడా ఏంటి అని అంటే ఎక్కడైనా ఒక బురద ఉన్నదని అంటే ఆ బురద దగ్గర కూర్చొని క్రాక్ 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 అని అరుస్తూ ఉంటుంది. ఎందుకు అరుస్తుంది అని అంటే అది అరిచిన దాని వల్ల అక్కడి నుంచి వెళ్తున్న పాముకి వినిపిస్తుంది శబ్దం, ఇక్కడి నుంచి వస్తుంది ఆ శబ్దం అని వెంటనే వచ్చి కప్పని మింగేస్తుంది. సో ఈ రకంగా ఎవరైతే గ్రామ్య కథలు మాట్లాడుతూ ఉంటారో వారికి ఏంటంటే కేవలం వాటిలోనే వారికి సంతృప్తి, ఆనందం. వారికి దాంట్లోనే ఆనందం కూడా కాదు, యాక్చువల్గా సుఖము. సుఖాన్నే వారు ఆనందము, శాంతి అని అనుకుంటారు. కానీ వారికి తెలియదు, ఒక సుఖం అయిపోయినాక ఇంకో సుఖం కోరిక అనేది ఉంటుంది. కానీ వారు ఎప్పటికీ సుఖపడలేరు. సుఖం అనేది తాత్కాలికమైనది, ప్రశాంతత అనేది కొంతకాలం ఉంటుంది. కానీ దీర్ఘకాలం, సుదీర్ఘకాలం ఉండేది ఏంటి అని అంటే ఆనందం. అందుకోసం మీరు చూడండి, మీరు ఇంట్లో ఏదైనా ఒక వస్తువు కొనాలనుకున్నారంటే, చాలా పెద్ద వస్తువు, ఫర్ ఎగ్జాంపుల్ ఒక కారు కొనాలనుకున్నారు, మొట్టమొదటిసారిగా కారు కొన్నారు. ఆ హ్యాపీనెస్ ఎంతకాలం ఉంటుంది? కొంతకాలం. దాని తర్వాత అలవాటు అయిపోతుంది, ఆ కార్ని పక్కన పెట్టేసి ఉంచేస్తాం. ఇంకేదైనా కూడా కొత్తది కొనాలనుకున్నారంటే అది కొనిన తర్వాత కూడా మీకు అంత పెద్ద సుఖం అనేది దీర్ఘకాలం దాకా ఉండదు. ఎందుకనంటే అది సెన్సెస్, అంటే మన ఇంద్రియాలకు సంతృప్తి ఇచ్చేటివి. అవి కొంతకాలం మాత్రమే. రసగుల్లా తినాలనుకున్నారు, కొనుక్కున్నారు, తినేంత దాకానే దాని సుఖం. ఒకసారి తినేసిన తర్వాత ఏదైనా ఒకటే, 6 గంటలకు బయటకు వచ్చేయాల్సిందే 5-6 గంటల తర్వాత. దాంట్లోని సుఖం లేదు. యాక్చువల్గా సుఖం అనేది ఎప్పటికైనా తాత్కాలికమైనది. సో కాబట్టి జనాలకి ఏం చేయాలో తెలియకుండా సుఖం వెనకాతలు పరిగెడుతున్నారు. ఇది ఆనందాన్ని ఇచ్చేది కాదు ఇది. సో ఈ రకంగా ఎవరైతే ఆనందం వెనకాతల కాకుండా సుఖం వెనకాతల పరిగెడుతూ ఉంటారో, దానికోసమని అజ్ఞాన అంధకారానికి దీంట్లో నుంచి కొంతమంది ఉంటారు. ఎవరైతే వారిని అజ్ఞాన అంధకారం పక్కకి లాగేదానికి ప్రయత్నిస్తారు, మాయ. సో వారే ఎవరంటే యక్షులు, రాక్షసులు. సో వారు ఈ శరీరాన్ని వారి యొక్క స్వాధీనతలో తీసుకోవాలి అనే ఉద్దేశంతో వాళ్ళు వెంటనే వచ్చారంట. విచ్ కంటిన్యూ టు ఎగ్జిస్ట్ ఇన్ ది ఫార్మ్ ఆఫ్ నైట్. సో రాత్రి, అంధకారము, అజ్ఞానము, తమస్సు. సో అందుకోసమనే రాత్రిపూట ఎక్కువగా మేలుకొని ఉండడం అనేది సరైనది కాదు అని అంటారు. రాత్రి తొందరగా పడుకోవాలి,
పగలు తొందరగా లేయాలి. బ్రహ్మముహూర్తంలో లేస్తే వారికి అప్పుడు భక్తి అనేది వస్తుంది. వారి జీవితంలోని కూడా ఏదైనా ఆశయం అనేది ఉన్నదనంటే భౌతికమైనదైనా అయి ఉండొచ్చు, వారు అది సాధించగలరు. కానీ ఆధ్యాత్మికమైన దాని గురించి ఇంకా చెప్పాల్సిన అవసరమే లేదు. కానీ అదే రాత్రిపూట ఎవరైతే ఎక్కువగా మేలుకొని ఉంటారో వారికి అజ్ఞానము, అంధకారము, తామసిక శక్తులే ఎక్కువ ఉంటాయి. ఎందుకు అని అంటే ఇక్కడ చెప్పారు, నైట్ ఈస్ ద సోర్స్ ఆఫ్ హంగర్ అండ్ థర్స్ట్. సో ఆకలి, దప్పిక, ఒక నిజంగా సంతృప్తి ఒక భక్తుడికి ఎప్పుడు కూడా వారికి ఏది అవసరం లేదు. సో ఈ ఆకలి, ఇది దాహము అనేది కేవలం భౌతికమైనది మాత్రమే కాదు. వారికి ఏంటంటే అధికారికంగా వారికి ఆకలి, దాహము, వారికి లేకపోయిన ఇంద్రియాలని సుఖపెట్టుకోవాలి అనే ఆకలి, దాహము, లేకపోయిన భౌతికమైనటివి మాత్రమే ఉంటాయన్నమాట ఆకలి, దాహం. ఆధ్యాత్మికంగా అది ఆకలి, దాహం అనేది కాదు, ఇది కేవలం భౌతికమైనటి. 20వ శ్లోకం. క్షత్రభ్యాయాం ఉపాశ్రితాస్తే తాం జగ్ధుం అభిధుద్వ్రువః మా రక్షతైనం జక్షధ్వాం ఇతి ఉచ్చ క్షుత్రుద్ అధితాః. Translation: overpowered by hunger and thirst, they ran to devour Brahma from all sides and cried, "Spare him not, eat him up." Purport by Srila Prabhupada, Jai Srila Prabhupada. The representatives of the Yakshas and Rakshasas still exist in some countries of the world. It is understood that such uncivilized men take pleasure in killing their own grandfathers and holding a love feast by roasting the bodies. So కలియుగ అంతంలోని ఇటువంటి వారు చాలా మందే ఉంటారు అని చెప్తున్నారు. సో ఇటువంటి వారు ఎవరైతే యక్షులు మరియు రాక్షసుల ద్వారా ప్రేరింపబడ్డారో, వారి ద్వారా వారు ఎవరైతే ఉద్ధరించబడ్డారో, రాక్షసులు, యక్షుల ద్వారా, అటువంటి వారు ఎవరైతే తామిశ్రం, అంధతామిశ్రం అటువంటి 5 అజ్ఞానాలతోని కూడి ఉన్నారో వారు చేసేది ఏంటి అని అంటే శరీరాన్ని వారు అని కూడా చూడకుండా వారు బ్రహ్మ ద్వారానే సృజింపబడిన వారు. అటువంటి ఆ బ్రహ్మనే వారి శరీరాన్నే వీరు తినేయాలనుకుంటున్నారు. ఇక్కడ చెప్తున్నారంటే అది కూడా వారు అన్ని పక్కల నుంచి వారిని చుట్టుముట్టేసి వారు గట్టిగా ఆర్తనాదాలు చేస్తున్నారంట. స్పేర్ హిమ్ నాట్, ఈట్ హిమ్ అప్. అతన్ని విడిచిపెట్టవద్దు, అతన్ని సంహరించి అతన్ని భుజించండి అని అంటున్నారంట. ఇది మానసికత్వము ఎవరైతే అజ్ఞాన అంధకారాల్లో ఉంటారో. ఎందుకనంటే వారి తెలివి నశింపబడుతుంది, వారి జ్ఞానం అనేది నశింపబడ్డది. ఎందువల్ల? అజ్ఞానం వల్ల. వారు చేసిన తప్పేంటి? ధ్యాయతో విషపుంస సంఘస్తేషోపజాయతే. అటువంటి వారి సాంగత్యంలో ఉన్నారు. సో చెడు వారి సాంగత్యంలో ఉంటే చెడు ఆలోచనలే వస్తాయి. సో అటువంటి రాక్షసులు మరియు యక్షుల సాంగత్యంలో ఉన్నదాని వల్ల వీరికి కూడా, ఎవరైతే జీవులు ఉన్నారో వారికి కూడా ఆ రాక్షసుల వంటి బుద్ధి వచ్చింది. వారు చేసినది ఏంటి అని అంటే వారి స్వజనుల మీదనే వారు అటాక్ చేసి వారిని సంహరించి వారిని భుజించాలనుకుంటున్నారు. 21వ శ్లోకం. దేవస్థానాః సంవిఘ్నో మాం జక్షత రక్షత అహో మే యక్ష రక్షాంసి ప్రజాయూయం బభూవిథ. Translation: Brahma, the head of the demigods, full of anxiety, asked them, "Do not eat me, but protect me. You are born from me and have become my sons. Therefore, you are yakshas and rakshasas." Purport by Srila Prabhupada, Jai Srila Prabhupada. The demons who were born from the body of Brahma were called yakshas and rakshasas.
because some of them cried that Brahma should be eaten and the others cried that he should not be protected. The ones who said that he should be eaten were called yakshas, and the others who said that he should not be protected became rakshasas, man-eaters. The two, yakshas and rakshasas, are the original creation by Brahma. They are represented even until today in the uncivilized men who are scattered all over the universe. They are born of the mode of ignorance, and therefore, because of the behavior, they are called rakshasas or man-eaters. సో ఇక్కడ బ్రహ్మగారు చాలా దయనీయమైన పరిస్థితుల్లో ఉన్నారు. శుద్ధ సత్వంలో ఉండే అతనికి అర్థం కావటం లేదు ఏం జరుగుతోంది అని. ఇంతలాన అజ్ఞానంతో నేను ఉండేవారిని ఏ రకంగా సృజింపజేశాను, వారు భక్తులు కాలేకపోతున్నారు, నేను భక్తుల్ని సృజింపజేయలేకపోతున్నాను. ఎందుకు చేయలేకపోతున్నాను? నాకు తెలుసు భగవంతుడే దేవాది దేవుడు, కృష్ణుడే దేవాది దేవుడు, అతనే నన్ను సృజింపజేశారు, ఇంతమందిని అతనే సృజింపజేశారు. కానీ నేను చేస్తున్నదేంటి? నేను సంహౌ నాకు గురు కృష్ణ కృప వల్ల నాకు తెలిసింది కృష్ణుడే దేవాది దేవుడని. కానీ అటువంటి వారిని నేను సృజింప చెయ్యలేకపోతున్నాను. వీరందరి జీవులకి నేను చెప్పలేకపోతున్నాను కృష్ణుడే దేవాది దేవుడని. ఎందుకు అని అంటే భగవంతుడు ద్వారా అది ఆదేశం ఇవ్వబడ్డది. వారేదో వారి జీవితాన్ని వారు అనుభవించాలనుకుంటున్నారు, నా నుంచి వేరుగా ఉండాలనుకుంటున్నారు. కాబట్టి వారికి అనుకూలమైన పరిస్థితులు కలిగించండి. నాకు తెలుసు వారికి ఇది నచ్చదు, వారికి సరైనది కాదు ఇది. కానీ అయినప్పటికీ కూడా నాకు నచ్చలేదు వారికి ఇటువంటి పరిస్థితులు సృజింపజేయడం. కానీ తప్పటం లేదు, ఎందుకంటే వారు కోరుకున్నదే ఇది. వారు వేరేగా ఉండాలనుకుంటున్నారు, వారు వారి జీవితాన్ని వారు అనుభవించాలనుకుంటున్నారు. కాబట్టి తప్పటం లేదు. నాకు నచ్చినా నచ్చకపోయినా, మీకు నచ్చినా నచ్చకపోయినా మీరు ఇటువంటివే సృజింప చెయ్యాలి అని భగవంతుడి ద్వారా శాసించబడ్డది. కాబట్టి బ్రహ్మగారు కూడా వేరే ఇంకేమీ చేయలేకుండా వారిని ఇటువంటి అజ్ఞాన అంధకారాల్లోని సృజింపజేశారు. నచ్చలేదు, విసిరివేశారు. ఇటువంటి వారిని నేను సృజింపజేస్తున్నది అని. వారే వచ్చి మళ్ళీ బ్రహ్మగారిని సంహరించాలి అని అంటున్నారు, వారిని భుజించాలనుకుంటున్నారు. ఎవరైతే ఇది బ్రహ్మగారిని భుజించాలనుకున్నారో వారు యక్షులైపోయారు. ఎవరైతే బ్రహ్మగారికి రక్షణ కలిగించరాదు, వారిని సంహరించాలి అనే ఆలోచనతో ఉన్నారో వారు రాక్షసులైపోయారు. యక్ష, రాక్షస. సో ఈ రకంగా రెండు రకాల వారు సృజింపబడింది బ్రహ్మ ద్వారానే, కానీ వారు బ్రహ్మగారికే వ్యతిరేకంగా వచ్చేసారన్నమాట. సో చీకటి సామ్రాజ్యం నుంచి వచ్చిన వారు. సో ఇప్పటికీ కూడా అటువంటి వారు ఉన్నారు. వారిని ఆర్య దీంట్లోనికి వారు రారన్నమాట. ఆర్యులు అని అంటే ఎవరికైతే విద్యా వినయ సంపన్నులు. సో ఎవరైతే ఇటువంటి విద్యా వినయ సంపన్నం అనేది లేదో వారిని యక్షులు, రాక్షసులు అని అంటారు. సో యాక్చువల్గా చెప్పాలి అని అంటే వీరు మన భారత భూమి నుంచి బయట ప్రాంతంలోని వీరంతా కూడా ఉంటారు. అందుకోసమని మీరు చూడండి, యాక్చువల్గా చెప్పాలి అంటే భారత భూమిలో ఉండే వారందరూ కూడా ఒకప్పుడు ఏ ఒక్కరు కూడా మాంసాహారం కానీ లేకపోయిందా ఇటువంటివి ఎవరికి కూడా తెలిసేదే కాదు. కానీ ఇక్కడి నుంచి వేరే దేశాల నుంచి ఎప్పుడైతే దండయాత్రలు జరిగిందో వారు వచ్చిన తర్వాతే మాంసభక్షణ అవంతా కూడా స్టార్ట్ చేశారు. ఇది చాలా దురదృష్టకరం. ఇప్పటికీ కూడా భారతదేశంలోని మాంసభక్షణ అనేది జరుగుతోంది. సో మాంసభక్షణ అనేది కూడా ఎవరైతే చేస్తారో వారు రాక్షసులు, యక్షుల కంటే తక్కువ అయితే కాదు. చాలా మంది యాక్చువల్గా అనుకుంటారు యక్షులు అని అంటే చాలా గొప్పవారు అని. కాదు, ఇక్కడ భాగవతంలో క్లియర్ గా చెప్పేశారు, యక్షులు, రాక్షసులు ఒకే కేటగిరీకి చెంది ఉంటారు. వారందరూ కూడా అజ్ఞాన అంధకారానికి చెందిన వారు. 22వ శ్లోకం. దేవతా ప్రభయాయా దివ్యాన్ ప్రముఖతో సృజాత్ తే అహార్షుర్ దేవయంతో
Vishratam tam prabham ahaha. Translation: He then created the chief demigods who were shining with the glory of goodness. He dropped before them the effulgent form of daytime, and the demigods sportingly took possession of it. Purport by Srila Prabhupada. Jai Srila Prabhupada. Demons were born from the creation of night, and the demigods were born from the creation of day. In other words, demons like yakshas and rakshasas are born of the quality of ignorance, and the demigods are born of the quality of goodness. So, రాక్షసులు యక్షులు వారు రాత్రి నుంచి సృజింపజేయబడిన వారైతే దేవీ దేవతలు వారు పగలు నుంచి సృజింపజేయబడ్డారు. సో దానివల్ల ఏంటి అని అంటే యక్షులు మరియు రాక్షసులు వారేంటి అని అంటే యక్షులు ఇది దేనికి వారు నిదర్శన అంటే రజోగుణానికి, తమో గుణానికి రాక్షసులు మరియు సత్వగుణానికి దేవతలు. సో ఈ రకంగా సత్వగుణంలోని దేవతలు వారు సృజింపజేయబడ్డారు. 23వ శ్లోకం. దేవో దేవాన్ జఘనతః సృజతి స్మాతి లోలుపాన్ త ఏనం లోలుపతయా మైథునాయాభిపేదిరే. Translation: Lord Brahma then gave birth to the demons from his buttocks, and they were very fond of sex. Because they were too lustful, they approached him for copulation. Purport by Srila Prabhupada. Jai Srila Prabhupada. Sex life is the background of material existence. Here also it is repeated that demons are very fond of sex life. The more one is free from the desire of sex, the more he is promoted to the level of demigods. The more one is inclined to enjoy sex, the more he is degraded to the level of demoniac life. So, మనకి దైవాసుర సంపద విభాగ యోగంలో కూడా చెప్పారు. సో ప్రళయాంతం దాకా వారికి ఏంటి అని అంటే కామోపభోగార్థం. సో కామము అనే దాన్ని వారు భోగించాలి అని అనుకుంటారు. సో ఇది మానవులలోని కూడా సహజం. ఇది మానవులు ఎవరైతే భక్తిలో ఉండాలనుకుంటారో వారిలో కూడా కొంతమందికి ఈ రకమైన కోరికలు ఉండొచ్చు. కానీ మెల్లమెల్లిగా వాటి నుంచి దూరంగా రావడమే అది భక్తిని వారిలో పెంపొందిస్తుంది. ఎప్పటిదాకైతే వారు ఇంకా కోరికలు పెట్టుకొనే ఉంటారో, కోరికలు అంటే కేవలం సెక్స్ లైఫ్ మాత్రమే కాదు, వారి ఏదైనా కోరిక ఎప్పటిదాకైతే పెట్టుకుంటూ ఉంటారో, నాకు ఇది కావాలి, నాకు అది కావాలి అని ఆ కోరికలు పెట్టుకున్నంత దాకా వారికి ముందుకు వెళ్లేదానికి, పురోగతి సాధించేదానికి భక్తిలోని ఆటంకాలు వస్తూనే ఉంటాయి. ఎప్పుడైతే కోరికల్ని తగ్గించేసుకుంటారో, శరీరానికి సంబంధించిన కోరికల్ని తగ్గించుకుంటారో, మెల్లిమెల్లిగా వారు భక్తి మార్గంలోకి వారు వెళ్లే అవకాశం ఉంటుంది. ఎందుకు? సత్వగుణంలోకి వచ్చిన వారు అవుతారు. వారు ఎంత ఎక్కువైతే కోరికల లోపలికి చిక్కుకుంటూ ఉంటారో అంత ఎక్కువగా రజోగుణం నుంచి తమో గుణం. సో ఈ రకంగా ఈ కోరికల వలయం నుంచి ఎవరైతే బయటకు వస్తారో వారికి సత్వగుణం వహిస్తుంది. సత్వగుణం నుంచి వారు భక్తుల్లాగా అయ్యేదానికి అవకాశం ఉంది. సో భాగవతంలోని అది ఇచ్చున్నారు. 24వ శ్లోకం. తతో హసంస భగవాన్ అసురై నిరపత్రపైః అన్వీయ మాననస్తాసరసా క్రుద్ధో భీతః పరాపతత్. Translation: The worshipful Brahma first laughed at their stupidity, but finding the shameless asuras close upon him, he grew indignant and ran in great haste out of fear. Purport by Srila Prabhupada. Jai Srila Prabhupada. Sexually inclined demons have no respect even for their father, and the best policy for the saintly father like Brahma is to leave such demoniac sons. So, బ్రహ్మ గారికి ముందు వారి మూర్ఖత్వం మీద, రాక్షసుల యొక్క మూర్ఖత్వం మీద
నవ్వు వచ్చిందంట. నవ్వు అని అంటే ఇదేదో ఆనందం కొద్దీ లేకపోయినా వెటకారం కొద్దా వచ్చిన నవ్వు కాదు ఇది. ఇదేంటనంటే బాధ ఎప్పుడైతే ఎక్కువ అయిపోతుందో వారు చేసిన అంటే వారి మనుషులే ఈ రకంగా అయిపోతున్నారే అని అనుకొని ఒక అయోమయం పరిస్థితుల్లో ఉండేవారు వారికి వచ్చే నవ్వది. ఏంటి ఇలా చేశానా నేను, ఇలా అయిపోయారే వీళ్ళు, ఏంటిది అని అనుకొని బాధ ఎప్పుడైతే ఒక మితి మీరిపోతుందో, ఇంకా వారు చేయగలిచేది ఏమీ లేదు అని తెలుస్తుందో, అటువంటప్పుడు ఇది ఏంటి అని అంటే ఒక ఆర్తనాదం లాంటిది ఇది. సో ఆర్తనాదం లాగా నవ్వు వస్తుంది అనమాట, ఒక వికట అట్టహాసం లాగా. ఏమైపోతోంది, నేనేమీ చేయలేకపోతున్నాను, నా చేతుల్లో ఏమీ లేకుండా ఉందే అన్నట్టుగా ఆ రకంగా నవ్వుకున్నారు. ఎందుకు అని అంటే ఇంత కామ కోరికలతో మిగిలిపోయి ఉన్నారు ఆ జీవులు. ఇంతలానా మరి, ఇదే నా జీవిత పరమార్థం వీళ్ళు తెలుసుకున్నది, వీళ్ళని నేను ఏదో చేయాలనుకున్నాను, వీరు ఇంకేదో అవుతున్నారే, నా చేతుల్లో ఏమీ లేకుండా ఉన్నది, నేను ఏదో చేయాలనుకున్నాను కానీ నా వల్ల కాటం లేదు అని చెప్పని ఎప్పుడైతే ఆ బాధ మితిమీరిపోతుందో అప్పుడు ఒక వికటాట్టహాసంలాగా ఒక బాధ రూపంలోని అది వస్తుందన్నమాట నవ్వు అనేది. సో ఆ నవ్వుతూ ఉన్న బ్రహ్మగారు కానీ ఎప్పుడైతే చూసారో అతని దగ్గరికే ఇంకా కూడా వచ్చేస్తున్నారని, సో బ్రహ్మగారికి ఒకటి అర్థమైంది, వీరు నన్ను విడిచిపెట్టరు, కానీ సరే నా కొడుకులను సంహరించినా పర్వాలేదు, కాకపోతే నాకు ఒక డ్యూటీ ఒకటి నాకు అప్పచెప్పబడి ఉన్నది, సృజింపజేయడం జీవులనందరినీ కూడా. సో ఆ కర్తవ్యాన్ని నేను పూర్తి చేసుకోవాలి. మరి కర్తవ్యాన్ని పూర్తి చెయ్యాలి అని అంటే నేను బ్రతికుండాలి. కాబట్టి అతను ఏం చేశారనంటే వారు మరీ దగ్గరకు వస్తున్నప్పుడు వారి నుంచి తప్పించుకొని పారిపోయారు. సో యాక్చువల్గా అటువంటి వారి నుంచి దూరంగా ఉండడమే సరైన పని అది. అటువంటి వారు ఎవరైతే అజ్ఞాన అంధకారాల్లో ఉన్నారో అటువంటి వారితోని మాట్లాడి లేకపోయినా వారిని సరిచేయాలి అని అనుకోవడం అనేది అది సరైన పని కాదు. ఎందుకనంటే ఆ అజ్ఞానంలో ఉండేవారికి, తామస గుణంలో ఉండేవారికి ఏంటనంటే మీరు ఎంత సత్యం చెప్పాలనుకున్నా సరే కూడా వారి దాకా అది చేరదది. అజ్ఞాన అంధకారాల్లోని చెవులు ఓపెన్ గా పెట్టుకొని వినాలనుకునే వాడికి మనం ఎంత చెప్పినా వినే అవకాశం ఉన్నది. కానీ ఎవరైతే చెవులే మూసేసుకోవాలనుకుంటున్నారో వారికి ఎంత గట్టిగా మీరు పరమ సత్యాన్ని చెప్పాలనుకున్నా సరే కూడా వారికి వినిపించదు. సో రాక్షసులు మరియు యక్షులు అంత అజ్ఞానంలో ఉన్నవారు, వారికి మనం ఎంత సత్యం చెప్పాలనుకున్నా వారి దాకా చేరదు, కాబట్టి వారు వినలేరు. అటువంటి వారి నుంచి తప్పించుకొని వెళ్ళిపోవడమే అది సరైన పనిది. 25వ శ్లోకం. స ఉపవ్రజ్య వరదం ప్రపన్నార్తి హరం హరిం అనుగ్రహాయ భక్తానాం అనురూపాత్మదర్శనం. Translation. He approached the personality of Godhead who bestows all boons and who dispels the agony of his devotees and of those who take the shelter of his lotus feet. He manifests his innumerable transcendental forms for the satisfaction of his devotees. Here the word, purport by Srila Prabhupada, Jai Srila Prabhupada. Here the words Bhaktanam Anurupatma Darshanam means the personality of Godhead manifests his multi-forms according to the desires of the devotee. For example, Hanumanji, Bajrangi wanted to see the form of the Lord as Vajrangaji wanted to see the form of the Lord as personality of Godhead Ramachandra, whereas other Vaishnavas want to see the form of Radha Krishna, and still other devotees want to see the Lord in the form of Lakshmi Narayana. The Mayavadi philosophers think that although all these forms are assumed by the Lord, just as the devotees desire to see him, actually he is impersonal. From Brahma Samhita, however, we can understand that this is not so, for the Lord has multi-forms. It is said in the Brahma Samhita, Advaitam Achyutam Anadimananta Rupam. The Lord does not appear before the devotees because of the devotees' imagination,
Brahma Samhita further explains that the Lord has innumerable forms. Ramadi Murtishu Kala Niyamena Tishtan. He exists in millions and millions of forms. There are 8,40,000 species of 84 lakh species of living entities. But the incarnations of the Supreme are innumerable. In the Bhagavatam, it is stated that as the waves in the sea cannot be counted but appear and disappear continually, the incarnations and the forms of the Lord are innumerable. సో వీళ్ళు మాయావాదులు ఏమంటారంటే భగవంతుడు వారు ఒప్పుకుంటారు, భక్తులు ఏ రూపం అయితే కోరుకుంటారో ఆ రూపంలో భగవంతుడు వస్తారు. భక్తులు ఏ రూపంలోని కావాలనుకుంటారో భగవంతుడు నాకు ఈ రూపంలోని మీరు రండి స్వామి అని అంటే భక్తుల ఆహ్లాదం కోసం అనేసి భగవంతుడు వస్తారు ఆ రూపంలోని. కానీ భగవంతుడికి ఒరిజినల్ గా ఫామ్ లేదు. అతను నిర్గుణులు, నిరాకారులు. ఆయన రూపాన్ని ఆయన స్వీకరిస్తారు. ఏ రకంగా అయితే నీళ్లు ఒక్కొక్క పాత్రలోని ఏ పాత్రలో అయితే వస్తుందో సో ఆ పాత్ర రూపాన్నే ధరించి వస్తుంది. ఆ రకంగా భగవంతుడు నిరాకారుడు, కానీ భగవంతుడు ఆ పాత్ర రూపాన్ని తీసుకుంటారు అని. కానీ అది సత్యం కాదు. మనకి బ్రహ్మ సంహితాలో చెప్తున్నారు భగవంతుడు ఎన్నో రూపాల్లో వస్తారు, కానీ అతను స్వరూపం కలిగిన వారు, అంటే ఒక రూపం కలిగిన వారు. సో 84 లక్షల జీవరాశులు మనమున్నాము, జీవులము. కానీ భగవంతుడికి లెక్కలేనన్ని రూపాలు ఉన్నాయి. సో భగవంతుడు ఈవెన్ భగవద్గీతలో కూడా చెప్పున్నారు. సో పశ్యమే పార్థ రూపాణి శతసోస్త సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతేని చ. సో ఓ పార్థ, నువ్వు చూడాలనుకుంటున్నావా విశ్వరూపాన్ని? నీకు దివ్య నేత్రాలు నేను ప్రసాదిస్తున్నాను, కానీ దాని నుంచి నువ్వు ఇప్పుడు చూడబోతావు అనేకాద్భుత దర్శనం. ఎన్నో ఎన్నో రూపాలు వస్తాయి నీకు. నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. ఎన్నో ఎన్నో రూపాలు వస్తాయి నీకు. ఏ రకంగా అయితే సముద్రంలోని ఒక అల తర్వాత ఇంకో అల వస్తూనే ఉంటుంది, ఎప్పటికీ కూడా అంతం అయిపోదు. ఒక అల తర్వాత ఒక అల వస్తూనే ఉంటుంది. నువ్వు లెక్క పెట్టాలనుకున్నావనంటే ఎన్ని అలలు ఉన్నాయనేసి నీ వల్ల కాదు. ఏ ఒక్కరి వల్ల కూడా ఎన్ని అలలు ఉన్నాయనేది లెక్క పెట్టేదానికి వారు కూర్చొని ఉన్నారంటే వారి వల్ల కాదు. ఎందుకనంటే ఒక అల అయిపోగానే ఇంకొక అల వస్తుంది, ఆ అల అయిపోగానే ఇంకొక అల వస్తుంది. ఈ రకంగా అలలు ఒకదాని తర్వాత ఒకటి వస్తూనే ఉంటాయి. ఆ రకంగా నీకు కూడా దివ్యమైన రూపాలు నీకు దర్శనం వస్తూనే ఉంటాయి. సో అర్జునుడు అందులో నుంచి కొన్ని మాత్రమే అతను లెక్క పెట్టగలిచారు రూపాలని. సో అతను లెక్క పెట్టగలిచింది సో చెప్పారు అతను. బ్రహ్మానమీశం కమలాసనస్తాం ఋషీం చ సర్వాన్నురుగాంశ్చ దివ్యాం అనేక బహుదార వక్త్ర నేత్రం పశ్యామి త్వం సర్వతోనంత రూపం నాంతం న మధ్యం న పునస్తవాదీం పశ్యామి విశ్వేశ్వర విశ్వరూప. సో ఈ రకంగా కొన్ని మాత్రమే అతను చెప్పారు. పశ్యామి దేవస్తవ దేవదేహే సర్వభూత విశేష సంఘాన్. సో ఎన్నో ఎన్నో రూపాలు నేను మీ దీంట్లోని నేను చూడగలుస్తున్నాను స్వామి. సో ఒకటేంటి అనంటే శివుడు, అతను కూడా చూస్తున్నాను నేను. బ్రహ్మ కమలం మీద కూర్చొని ఉన్నారు. ఎన్నో ఎన్నో దివ్యమైన సర్పాలను నేను చూస్తున్నాను అనేది ఆయన కొన్ని మాత్రమే చెప్పగలిచారు. అది కూడా ఆ సమయంలో ఏదైతే చూడగలిచారో అవి మాత్రమే చెప్పగలిచారు ఆయన, అంతేగాని పూర్తిగా చెప్పలేకపోయారు ఆయన. సో ఈ రకంగా అనేకమైన రూపాలు భగవంతుడికి ఉన్నాయి. ఒకదాని తర్వాత ఒక శరీరం భక్తుని యొక్క ఆహ్లాదం కోసమని కేవలం అతను స్వీకరిస్తారు. కానీ భగవంతుడు అది కాదు. భగవంతుడు ఒరిజినల్ గా కృష్ణుడు, కానీ ఈ రూపాలు కేవలం భక్తుల యొక్క ఆహ్లాదాని కోసం అనేసని వారు స్వీకరిస్తారు. A devotee is attached to a particular form and it is that the form which he worships. సో భక్తుడు ఏ రూపంకైతే అటాచ్ అయ్యి ఆ రూపాన్ని కొలుస్తారో ఆ రూపంలోనే భగవంతుడు వస్తారు. We have just described the first appearance of the boar within the universe. There are innumerable universes and somewhere
or other, the Boar form is now existing. సో ఇప్పుడే మనము శూకర రూపం గురించి మనం చూసాము. ఆ శూకర రూపం అనేది కేవలం భక్తుల యొక్క ఆహ్లాదం కోసమని తీసుకోబడిన రూపం అది. అండ్ ఇంకోటి ఏంటంటే ఎన్నో ఎన్నో ఈ రకంగా జగదాండాలు ఉన్నాయి. సో ఏదో ఒక జగదాండంలోని ఇప్పటికీ కూడా శూకర రూపం ఉంటారు. All the forms of the lords are eternal. It is the devotee's inclination to worship a particular form, and he engages in devotional service to that form. In a verse in the Ramayana, Hanuman, the great devotee of Rama, said, I know that there is no difference between Sita, Rama and Lakshmi Narayana forms of the Supreme Personality of Godhead. But nevertheless, the form of Rama and Sita has absorbed my affection and love. Therefore, I want to see the Lord in the forms of Rama and Sita. Similarly, the Gaudiya Vaishnava loves the form of Radha and Krishna and Rukmini at Dwaraka. The words Bhaktanam Anurupatma Darshanam means the Lord is always pleased to favor a devotee in the particular form in which the devotee wants to worship and render service unto him. In this verse, it is stated that Brahma approached Hari and the Supreme Personality of Godhead. This form of the Lord is Karanodakashayi Vishnu. Whenever there is some trouble and Brahma has to approach the Lord, he can approach Kshirodakashayi Vishnu. And it is the grace of the Lord that whenever Brahma approaches about disturbances in the universe, the Lord gives him relief in so many ways. So, Kshirodakashayi Vishnuni బ్రహ్మగారు ఆశ్రయిస్తారు. సో క్షీరోదకశాయి విష్ణు బ్రహ్మకు గారి కోసమని అతని కష్టాలని తొలగించేదానికి రూపాన్ని తీసుకుంటారు. అండ్ ఓకే, ఇక్కడ ఆంజనేయ స్వామి గురించి కూడా ప్రస్తావన వచ్చింది. ఆంజనేయ స్వామికి తెలుసు లక్ష్మీనారాయణులకి, రాధాకృష్ణులకి అండ్ సీతారాములకి మధ్యన వ్యత్యాసం లేదు. సో సీతారాములే రాధాకృష్ణుడు. కానీ అయినా సరే కూడా సంహౌ ఆ రాధాకృష్ణుల రూపం కంటే కూడా సీతారాముల రూపానికి అతను అట్రాక్ట్ అయి ఉన్నారు. సో సీతారాముల యొక్క రూపంకి ఆయన అట్రాక్ట్ అయి ఉన్న దానివల్ల ఆ రూపాన్ని ఆయన కొలుస్తారు. ఆ రూపమే వస్తే బాగున్ను అన్నట్టుగా భావనలో ఉన్నారు. సో ఈ రకంగా ఒక్కొక్క రకమైన భక్తులు ఒక్కొక్క రూపానికి వారు అట్రాక్ట్ అయి ఉంటారు. సో ఇప్పుడు మనం ఇంతకాలంగా మనం ఇస్కాన్కి మనం పూజలు చేస్తున్నాం కాబట్టి మిగతా ఏ గుడిలైనా సరే కూడా శ్రీరామచంద్ర ప్రభు గుడి అయితే మనం నమస్కారం పెట్టుకుంటాం. కానీ మనకి భావన నిజం చెప్పాలి అని అంటే మీరు కూడా ఆలోచించండి, మీకు కూడా తెలుస్తుంది. ఒకవేళ మనం కృష్ణుడి యొక్క గుడి ఇతర గుడులకి మనం వెళ్ళినా సరే కూడా మనం అంత అట్రాక్ట్ కాకపోవచ్చు. కానీ ఇస్కాన్ లోని ఆ పాలరాతితో చేసిన ఆ విగ్రహానికి మనం సంహౌ అట్రాక్ట్ అయిపోయి ఉంటాము. చూడగానే ఇది నా రాధాకృష్ణులు అన్నట్టుగా ఒక భావన వచ్చేస్తుంది ఆ ఇస్కాన్ లో నుండే విగ్రహాన్ని చూసి. అదే రాధాకృష్ణులు ఇంకెక్కడైనా సరే కూడా వేరే గుడిల్లోని వాటిలో ఉంటే మనకి భక్తి భావన అనేది ఉంటుంది. కానీ వారు నా దేవత, నా భగవంతుడు వీరు అనే భావన అంత ఎక్కువ రాదు. కానీ అదే మనం ఇస్కాన్కి రాగానే ఎందుకో తెలీదు నా కృష్ణుడు అనే ఒక భావన వచ్చేస్తుంది, ఆలంఘించుకోవాలనిపిస్తుంది అనమాట. సో నా భగవంతుడి తను అనేసని. సో ఎందుకు అని అంటే మనం సహవాసం, మనం ప్రతిరోజు మనం చూస్తున్న విగ్రహాన్ని, మనం ప్రతిరోజు ఎక్కడో దగ్గర ఏదో ఒక గ్రూప్లో నా ఫోటో చూస్తాము. మన మనసులోనే అతని యొక్క రూపం ఉంటుంది. మీలోంచి చాలా మంది ఏంటి ఇంచుమించు అందరూ కూడా దాన్ని ఏదో స్క్రీన్ గార్డ్ లాగానో లేకపోయిందో హోమ్ పేజ్ దీనిలోనో మీరు పెట్టుకొని ఉంటారు. సో ఆ విగ్రహాలకి మీరు అటాచ్ అయిపోయి ఉన్నారు, తెలుసో తెలియకుండానో. సో ఒకసారి ఇలాగే ఒక భక్తుడు తన గురువుతో చెప్పాడంట, గురువుగారు నేను చాలా కాలంగా జపం చేస్తున్నాను కానీ నాకు సంహౌ ప్రేమ అయితే రావటం లేదు ఇంకా. సో భగవంతుడి మీద నాకు ఇంకా ఆ నామం పట్ల నాకు ఇంకా రుచి రావటం లేదు, ఎందుకో నాకు తెలియటం లేదు అని అన్నాడు ఆయన. చాలా బాధతోని ఏడుస్తూ చెప్పాడంట తన గురువుకి. తన గురువు అన్నారంట, సరే నీకు నేను ఇంతకాలం నీకు రాలేదని అంటున్నావు, నేను చెప్పినట్టుగా అన్ని పాటిస్తున్నావు, కానీ నీకు సంహౌ నీకు ఇంకా నామం పట్ల రుచి రాలేదంటున్నావు. నేను నీకు ఈరోజు ఆ రుచి వచ్చేలాగా నేను చేస్తాను
అని అన్నారంట. సో కాసేపు తర్వాత గురువు గారు అడిగారంట తన శిష్యుడితోని, ఒక పని చెయ్యి, నీ జపమాల నా చేతికి ఇవ్వు అన్నారంట. ఇచ్చారు ఆ భక్తుడు. సో అన్నారంట, ఇంకా మీదట నువ్వు ఈ మాల మీదే కాదు దేని మీద కూడా జపం అయితే చేయొద్దు, ఇంక నుంచి నీకు ఇప్పటిదాకా రుచి రాలేదంటున్నావు, ఇంక నుంచి నువ్వు జపం చేయొద్దు, మానేసే ఇంక నుంచి జపం అన్నారంట. తన శిష్యుడు చాలా చాలా దిగ్భ్రాంతికి గురయ్యాడంట, కళ్ళలో నీళ్ళు వచ్చేసిందంట. అదేంటి గురువు గారు, నామ జపం మీరు చేయొద్దని అంటున్నారు, ఇది మీ ఆజ్ఞ అయినప్పటికీ కూడా నేను దీన్ని పాటించలేను, నన్ను క్షమించండి, నా మాల నాకు తిరిగి ఇచ్చేయండి, నేను జపం చేయకుండా ఉండలేను, నేను ఏదేమైనా సరే కూడా నేను జపం చేయడం మాత్రం మానలేను, నేను మీరు దయచేసి నాకు ఇచ్చేయండి అని అన్నారంట. సో గురువు గారు దానికి అంగీకరించలేదు. శిష్యుడు ప్రాధేయపడుతూ అశ్రుధారలు కారుస్తున్నాడు కళ్ళలోంచి. గురువుగారు దయచేసి నాకు ఇచ్చేయండి నా మాలలు, నేను మీకు ఫోర్స్ చేసి నేను మిమ్మల్ని అడగలేను, నేను మీరు నా గురువు గారు, మీరే దాన్ని నా దగ్గర నుంచి లాగేసుకుంటే నేను ఇంకేం చేయాలి, దయచేసి నాకు నా మాల ఇచ్చేయండి, నేను జపం చేసుకోవాలి, జపం చేయకుండా అయితే నేను ఉండలేను అని ఏడుస్తున్నాడంట. సో కాసేపు తర్వాత గురువు గారు ఆ మాల ఇచ్చేసి అన్నారంట, మరి దీన్ని ప్రేమ కాకపోతే ఇంకేమంటారు, కృష్ణ ప్రేమ నీకు రాలేదని అంటున్నావు, నామం పట్ల రుచి రాలేదని అంటున్నావు, కానీ నీ కళ్ళల్లోని అశ్రుధారలు వస్తోంది, మరి అది ప్రేమ కాకపోతే ఇంకేంటి, కృష్ణ నామం పట్ల నీకు ప్రేమ కాకుండా ఇంకేంటది. ఒకసారి ఆలోచించి చూడండి, ఈరోజు మీ చేతిలో ఉండే మాల మాయమైపోయింది, మీకు కనిపించలేదు, రోజంతా మీరు జపం చేయలేకపోతున్నారు, మాల లేదు కాబట్టి కొంతకాలం దాకా మధ్యాహ్నం దాకా నామం జపం చేయకుండా మీరు ఉండగలుగుతారేమో, కానీ మీ పనులన్నీ పక్కన విడిచిపెట్టుకొని మీ మాల కోసం వెతుకుతూ ఉంటారు. సాయంత్రంగా కూడా మాల కనిపించకపోయేసరికి ఏదో ఒక రకంగా వేళ్ల మీదన ఏదో ఒక రకంగా చేసుకొని జపం మాత్రం మీరు చేయడం మానరు. ఇంకో పక్కన మీ నేత్రాలు వెతుకుతూ ఉంటాయి, మీ మాలను ఎక్కడ మర్చిపోయారు, మీ మనసు మిమ్మల్ని తిట్టుకుంటూ ఉంటుంది, కాస్త జాగ్రత్తగా పెట్టుకొని ఉండొచ్చు కదా మాల అని. సో ఈ రకంగా ప్రతి ఒక్క భక్తుడికి ఏంటి అని అంటే, ఇది భక్తుడు అయ్యారు అనే దానికి ఇది నిదర్శనం. మీరు భక్తులు కాలేదు అనే ఒక ఫీలింగ్ మీకు ఉండొచ్చు ప్రతి ఒక్కరికి, కానీ నామ జపము చేయకుండా ఉండలేము ఇంకా అని అనుకుంటున్నారు అని అంటే మీరు భక్తులు అయ్యారు అనేసి అని అర్థం. ఎందుకనంటే శ్రీల ప్రభుపాదుల వారే కాదు, మన గురు శిష్య పరంపరలో వచ్చే ప్రతి ఒక్కరు చెప్పేది ఏంటి అని అంటే, ఈ స్టేజ్కి రావాలి అని అంటే ఫస్ట్ నామ జపం కనీసం 16 మాలలు చేయాలి. 16 మాలలు ఎవరైతే చేయలేదో, ఇంకా తక్కువ చేస్తున్నారో, వాళ్ళు యాక్చువల్గా మనసులో కోరుకుంటూ ఉంటారు, ఈ రోజు నా జపమాల తప్పిపోతే బాగుండు, నేను టిక్కర్ నాది దొరకకుండా ఉంటే బాగుండేది, కనీసం ఆ నెపంగా నేను ఈరోజు జపం చేయకుండా ఉండగలను అని. కానీ ఎవరైతే 16 మాలలు నిరంతరంగా చేస్తూ ఉంటారో వారికి స్వతహగా కృష్ణుడు వారి గుండెల్లోని వారికి వచ్చేస్తారు. ఒకసారి లోపలికి వచ్చారు అని అంటే ఆ త్రిభంగ్యాకారం లోపలికి దూరడం కష్టం, కానీ ఒకసారి లోపల దూరిన తర్వాత వారిని బయటకు తీయడం చాలా కష్టం, అసంభవం అది. సో అటువంటి వారు ఏదో ఒక రకంగా వారి జపంని మాత్రం వారు పూర్తి చేసుకోవాలనుకుంటారు. సో ఈ రోజే మీ మాల తప్పిపోవచ్చేమో, సో తప్పిపోక ముందే మీరు మీ 16 మాలలు ఈ రోజు పూర్తి చేసుకునేయండి. సో ఈ రకంగా భగవంతుడు ప్రతి ఒక్కరికి కూడా మార్గదర్శనం అనేది ఇస్తారు. సో వారికి హృదయంలో నుంటూ వారికి దిశా నిర్దేశం అని ఇస్తారు చైత్య గురువులాగా. అండ్ అతనే ఇక్కడ బ్రహ్మగారికి కూడా దిశా నిర్దేశం ఇస్తున్నారు క్షీరోదకశాయి విష్ణు రూపంలోని. సో ఇక్కడితోని మనం విరామం తీసుకుందాం, రేపు మిగతాది చూద్దాం. వాంఛకల్పతరుభ్యశ్చ కృపాసింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందికి జయ. నమః.